កញ្ញាលក្ខត្រូវបានបងប្អូនប្រជាពលរដ្ឋក៏ដូចជាសមត្ថកិច្ចមួយចំនួនហាក់មិនបញ្ជាក់នៅក្នុងសារព័ត៌មាននៅក្នុងនេះណាបាទអត្ថបទបាទដោយមួយរយៈប្រមាណជា5ខែកន្លងមកហើយលោកអុកញ៉ាលាក់បានដេញថ្លៃឈើចាប់បង្ក្រាបបានរបស់ថ្នាក់ជាតិដែលដឹកនាំដោយឯកឧត្តមសៅសុខាបងប្អូនប្រជាពលរដ្ឋលោកដឹងហើយយុទ្ធនាការក្តៅកន្លងទៅរបស់ឯកឧត្តមសៅសុខាបានចាប់ឈើជាច្រើនដាក់ជាសម្បត្តិរដ្ឋដែលចំនួនឈើនោះប្រហែលជាជាង 72,000 មេត្រាគូបាទមិនធម្មតាទេរួចលោកអុកញ៉ាលាក់មានច្បាប់ប្រមូលមកដាក់ធ្វើការកែច្នៃនៅទីតាំងត្រពាំងស្រែអញ្ចឹងបងប្អូនដឹងហ៎ឈើដែលចាប់បានដោយអាដាមសៅសុខាដាក់ជាសម្បត្តិរដ្ឋប្រមាណជា 72,000 មេត្រាគូបនោះត្រូវបានលោកអុកញ៉ាលាក់ដាក់ដេញថ្លៃហើយដាក់ថ្លៃណាបាទនឹងជារឿងដំបូងដែលបងប្អូនប្រជាពលរដ្ឋត្រូវតែចូលរួមហើយត្រូវបានមន្ត្រីដែលមានសមត្ថកិច្ចជាច្រើនអ្នកហាក់បីដូចជាមិនពេញចិត្តការមិនពេញចិត្តរបស់លោកនឹងដោយសារតែរឿងអីហេតុអីក៏បាទមិនពេញចិត្តនៅក្នុងខេត្តរបស់លោកទី1ដោយសារតែការដឹកឈើនោះបំផ្លាញហេដ្ឋារចនាសម្ព័ន្ធរបស់ជាតិឬក៏យ៉ាងម៉េចឬក៏ដោយសារតែការចែកលៀបមិនស្មើគ្នាឬក៏យ៉ាងណាឬក៏យ៉ាងណាអញ្ចឹងបានសូមមិនបញ្ចេញឈ្មោះបានប្រាប់មកកាន់មជ្ឈមណ្ឌល T&M ថាអញ្ចឹងបងប្អូនមជ្ឈមណ្ឌលរដ្ឋលោកឃើញណារថយន្តខ្សែធំធំអាចមានអូប្រព័ន្ធណាប្រព័ន្ធណីបាទទម្ងន់មិនដឹងថាអាចបំផ្លាញផ្លូវរត់ឬក៏យ៉ាងណាទេចាចឹងខ្ញុំអាណិតណាស់ខ្ញុំសើសែនខ្លោចិត្តមែនទែនខ្លោចិត្តអាណិតដល់ខាងមន្ទីរសាធារណការនិងដឹកបញ្ជូនខាងកញ្ចេះណាលោកប្រឹងធ្វើផ្លូវខូចខូចលោកធ្វើផ្លូវខូចលោកធ្វើបាទប៉ុន្តែឈ្មោះមួយចំនួនដែលមានខ្នងពីក្រោយលោកអត់ខ្វល់ទេដឹកប្រមាណតោនប្រមាណម៉ឺនប្រមាណអីទៅព្រោះថាពេលតែផ្លូវខូចមិនមែនលុយលោកអ្នកធ្វើណាលុយរត់ធ្វើអញ្ចឹងតែពេលចុះទៅអ្នកខាតរត់ហ្នឹងណាចា៎បាទបានប្រាប់មកកាន់ភ្នាក់ងារធានាថានៅច្រកទ្វារអន្តរជាតិវ៉ាលីស្ថិតសំទោសគឺច្រកអន្តរជាតិវ៉ាលឺតែម្ដងស្ថិតនៅក្នុងស្រុកស្នួលត្រូវបានកំពុងតែមេច្រកនិងមេកយខាងលើបាទមិនធម្មតាគឺមេកយផងមេច្រកផងបាក់ដៃឲ្យឈ្នួញឈ្មួញធ្វើចរាចរណ៍នាំឈើហុបខុសច្បាប់ទាំងស្រុងតាមរយៈរថយន្តខ្នាតយក្សយីដប់យ៉ាងសកម្មទាំងថ្ងៃទាំងយប់ដោយគ្មានយន្តច្បាប់ដែលរាជរដ្ឋាភិបាលបានហាមឃាត់ដាច់ខាតមិនឲ្យរត់ពន្ធឈើហូបឆ្លងដែនទៅប្រទេសវៀតណាមទេយ៉ាងម៉េចហើយលោកអុកញ៉ាលាក់ត្រូវបានមន្ត្រីនៅក្នុងខេត្តកញ្ចេះបានរាយការណ៍សុំមិនបញ្ចេញឈ្មោះទេបើសិនជាបញ្ចេញឈ្មោះខ្លាចតែមានបញ្ហាអញ្ចឹងណាបាទថាប៉ះពាល់ដល់អារម្មណ៍ប៉ះពាល់អីអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋលោកឆ្ងល់ណាស់ហេតុអីក៏បាទមន្ត្រីឬក៏សមត្ថកិច្ចនៅខាងកញ្ចេះហ្នឹងលោកអត់ពេញចិត្តដោយសារតែមូលហេតុអីអញ្ចឹងបន្ទាប់ពីការដេញថ្លៃបាទរបស់លោកអុកញ៉ាលាក់បាទឈើដែលចាប់ដោយការបង្ក្រាបអ្នកជាតិដែលដឹកនាំអ្នកអាដាមសៅសុខានោះត្រូវបានដេញថ្លៃដោយលោកអុកញ៉ាលាក់ហើយអ្វីដែលបងប្អូនប្រជាពលរដ្ឋគាត់ហួសចិត្តគាត់ឆ្ងល់គាត់ចោទជាសំណួរថាពិតមែនឬក៏យ៉ាងណាប្រធានច្រកទ្វារអន្តរជាតិយេស្ថាបប្រធានអន្តរច្រកទ្វារអន្តរជាតិបាទប្រធានច្រកទ្វារអន្តរជាតិលោកមុតមៃហៀងនិងលោកអេលីតមេកយគឺបាទកំពុងតែផ្កើនឹងប្រសាសន៍សម្ដេចហើយសំអាងទៅលើបានអនុញ្ញាតនាំឈើដែលបានរបកអញ្ញាលក្ខដែលចុះហត្ថលេខានិងត្រាលេខ002កាលពីថ្ងៃទី22ខែ2ឆ្នាំ2017ដោយបណ្ឌិតឆេងគឹមសុនប្រធានរដ្ឋបាលប្រជើនិងហត្ថលេខារដ្ឋមន្ត្រីក្រសួងពាណិជ្ជកម្ម004ពណ៌ណចចុះថ្ងៃទី2ខែ3ឆ្នាំ2017ដែលអាដាមបានសរសើរនៅច្បាប់នោះបានអនុញ្ញាតឲ្យដឹកទំនិញទៅបរទេសនោះគឺមានការកែច្នៃឈើមុខ25សង់ទីម៉ែត្រតែប៉ុណ្ណោះអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋឃើញហើយអញ្ចឹងបន្ទាប់ពីបានច្បាប់ដែលអុកញ៉ាលាក់បានដេញថ្លៃអញ្ចឹងលោកមុតមៃហៀងដែលជាប្រធានច្រកទ្វារអន្តរជាតិនិងលោកមេកយអេលីតហ្នឹងណាសបាយបាទសបាយដោយសារមានច្បាប់មានអីនាំចេញទៅខាងប្រទេសជិតខាងជាពិសេសទៅវៀតណាមតែម្ដងប៉ុន្តែអ្វីដែលបងប្អូនវិជាប្រុសលោកលើកឡើងថាចា
ถ้าอันยับบ้านไอ้น้องเชื่อใจแต่บอร์เตนุอันหนุ่ยยัดไอ้น้องเชื่อชุ่มว่าเมียนโตหรือก็บันเตี้ยอาเตะปารมานั่งมาไฟปรามซองติไม้เต้แบบเพลิดเพลินมวยหายไอ้ก่อนอนเลี้ยดักเชื่อแตงกลุ่มโน่กลุ่มโน่ทงตึงช่างแน่เมียนกาชงอนจังนะจังจะโตจะบุญหนึ่งปังฮันนี่เฮาโยงแต่เลือกบ้านอันหนุ่ยยัดระบอลโลกองยาเละขันเลยนี่บัตรไฟเมียนกาบัตรฮันเฮาจะสมบัติจิตไพรชื่อพร้อมแต่บัตรจงโนบัตรประโจรสบัตรจังปองโอมเชื่อพร้อมลูกซัวลูกมุดไม่เฮียงบัตรเทียนชรอดลูกเอลิทในเชียงเบโกยนั่งไงถ้าแฮได้บานเฉียนน้องเนี่ยคบคัดบัตรชิมวยหนึ่งลูกองยาเละบัตรกับเกงบัตรจงโนโจรสอย่างทงแบบนี้ปีชรอดฟีอันดาชิตวาเลอร์บัตรมันตามตายปนนอตีชมวยทงทงใส่ใส่ยืนนั่งกอสบายใจได้แต่ยกบัตรคืออาญาบ้านระบอลูกออกญาเละนั่งเราไปซัวมามาเตอร์ลูกญาเละซัวปีมาเตอร์เนี่ยเมินยืนอาญาบ้านเนี่ยนี่จังกันนะบ้านเราไปได้ช่างได้บอลโพมเชียร์ประวัติลูกส้มกาบมพลื้อปีลูกออกญาเละกระโดดเชียร์ประเทียนชราพีอันดับเชียร์ลูกมุดไม่เฮี้ยงหนึ่งลูกเอลิทจะดามสักแต่มีแต่ตอนจังแต่โตงชมวยนังเรื่องนี้พองนายหักใบโดยจีขยมโดยจีจราชนามนามบอกหายหักใบโดยจีกลมปุ้งแต่อ่านบทจมเรียงหรือก็เชียงบทจมเรียงโจดอตรเชียมันเตรียมวยจมนู้นในโลกมันเซอร์กระกู้ปีเอาไว้ดาตาสมบัติรอดปัตตาจังนากระดอยมัดจมพินดำบงเทียนอังกระตายจมเรียงชูนปอร์เมียนนังการเลือกลางระบบบองโปมไปเชียร์ปวดแต่ปนนอหายบุษันเชียมันปึ๊กยังเชื่อเจ้าท่าบอกการิคุนระบบไปเชียร์ปวดมันเปิดนั่งมันเตรียมวยจมนู่นไอ้ช่องมูลบางไก่หรือกระลิบปอลูกองยาเละขยมบ้านนะถ้าลูกองยาเหมือนในสกีมนั่งดอกบอลตะเพียชมวยที่อันดามเชียเหมือนข้าบัดหายออกคนพนันในสหกรณ์โดยเชียปองประคุณสะค้อนในน้องปอร์เมียนล้อจูนในสหกรณ์หายตามนานสาเรื่องนี้แต่เปิดหรือก็มันเปิดแล้วจะการปอร์เมียนที่มีเชียบันต่อปอร์เมียนเชียบันต่อจ่ามันเรียงจ้าทลอบลวดเนื้อมาโตปุกเมียโยกแต่ลวดจอบกุกเติมแต่เช่นอย่างไรลวดมาโตเนี่ยจิตหางเนี่ยภูมิพองระบองจมูกเต้าโชว์ปุกเวงตาได้จ่าใจท่าคือหลอดเป็นเจ้าฟ้านั่งโจกุ๊กไก่กับเชนวิ่งกับเรียงจานแต่เจ้าฟ้าเชนอยู่ไม่เลือกดาวจังสู้ถันเช่ไม่ก่อเช้าโจชัดกุ๊กไหมแฮดไอจ้าบนนั้นได้กี่กิจการเมียนบายยำเมียนบายยำเสียบอดบาดเธอไอ้ได้ซีตื่นจังเอาจ้าโอ้คืนกุ้งแตกยำนะไอ้นะจ้าแล้วก็ว่าจำเนียนคาดบ้านไหนดังท่ามีมาตรงเหมือนเรื่องหมาของดาร์คลิกสิริชนามปีปอนดับบุ้นเพราะว่าชิมชูคุณสละเลยตระบาลจ่าด้วยขณะมาจ่านั่งกวาดชมวยรืมสะพอไปปลายอยู่สามสมุยชนามดูในภูมิตีดับมุ้ยภูมิมันลงเวิร์คคอมมันลงเวิร์สรักสังกายขาดบัตรบ้องบ้านมาจ่านั่งบ้านชิมมาโตยกมาจอดในหมกกระลานดับบล้วนจ่าตายมันบ้านดอกสาวเจนปีมาโตจังเต้อจนสงสัยจนจบเจ้าแล้วนะกอดคืออย่างกันหล่อบ้านมาดอลเฮาอีน้องก็กัดจอซอมาโตโยกแต่บาดเตอร์ไอ้คังจนรุ่งครูกับบ้านดักเตี๋ยวดังนะอัตกาธานของกบ้าสุขสันต์แก่ดำใบดักกาเสือบังเกียร์ดมโมสิญญาให้เด็กเมียนกาสหการคณีตอนใดเด็กจึงหนึ่งเมียนกาสนาสมกุกาฉลองดีบอปิธนาเด็กน้องปิโลกุดอมสนัยไตรจิตวันนี้สนองการกบ้ารองแผ่นยุติธรรมในสนองการทอนสนองการทานกบาร์ไข่ดำบ้องปลาดิตาวิธีในสถานการอ้อเรียนยาทอดิทนิพนมปิ้งในประเทศไทยดับใบกระดามสมัยจะเมาดับมวยส่วนสูงกำลังกบาร์คันจูจังว่ามันประกาศขอดคืนจนสงสัยมาเนี่ยชิโมฮิสุเพะเพื่อประโยชน์ภายใบชั้นนำจะรู้ในภูมิแข่งกร้อมสังกัดเปรตเลียบกรงใส่ก้าวดิทนิพนมปิ้งจากผู้เชี่ยวมาโตนี่ลุยในวัดตะบ้องนะโดยรัตนาวันใต้จับมาในดิทนีพนมเปิงดอยซาตเมกาสักการคณีปีครั้งนกบาลในบัตรบอมมวยนังอัญญาโทดิทนีพนมเปิงจ่าก็จับบานจนสองไซในสกัดเรียบจ่าในบานกระพุ่งแต่ชิบบอตามดอกเลยบัตรบอมจนสองไซถึงเริ่มประกันอัตทานนกบาลประกันอัติการทานนกบาลสรุปสุดท้ายแข่งบัตรบอมจะให้บัตรตามกายดังนุ่งคือสวัสดิ์การปรับท่าจนทองใสรูปนี้เติมแต่ใจมีปนถึงในเกตไม่ไม่การปิดคายมีถอนหน้าไงปรับใบจ้ะผมไปมีถอนหน้าโมกระเติมตอนมาคายตอนมาคายพร้อมจ้ะตอนมาคายเต้ปิดบล็อกเลยมาโตปกเมียคืนไอ้ประมาณตลาดการในถึงในนมเป้งกัดโตจบปนถึงในเกตดับปรับใบคายกันลองมกไม่ไม่นี่จ้ะบัตรออกก้น
ចឹងតាកតងជាមួយនឹង comment ឃើញថាបងសំពាន់ឥឡូវនេះបងអាឡិចបានលើកឡើងពួកខ្ញុំនៅកូរ៉េខាងនិយាយការពិតណែពួកខ្ញុំនិយាយការពិតខាង LP ពួកគាត់និយាយមកខាងពួកខ្ញុំអត់យល់ហ្មងគឺមិនច្រាស់ពីគ្នាហើយខ្ញុំសូមទោសជាមុនផងបាទខ្ញុំនិយាយខុស